హాయ్! హలో! అందరూ బాగున్నారా అండి? మేము అందరూ బాగున్నాం. ఇవాళ నేను మీ ముందుకు కోల్డ్ కాఫ్ రెమెడీస్‌తో వచ్చానండి. పిల్లల నుంచి పెద్దవాళ్ళ వరకు కామన్‌గా వచ్చే హెల్త్ ప్రాబ్లమ్స్ కదా! సో, దానికోసమే ఇవాళ నేను 2 రెమెడీస్‌ని తీసుకొచ్చేసానండి. ఒకటొచ్చి తులసి జీరా వాటర్. చూడండి ఇలా ఉంటుందిది. ఇది మార్నింగ్ అండ్ ఈవినింగ్ 2 పూటలా తీసుకోవచ్చండి. అండ్ ఇంకొకటొచ్చి పెప్పర్ టర్మరిక్ మిల్క్. ఇది నైట్ టైం పడుకునే ముందు తీసుకోవాలండి. ఇవి 2 కూడా పిల్లల నుంచి పెద్దవాళ్ళ వరకు ఎవరైనా తీసుకోవచ్చండి. ఫస్ట్ నేను మీకు పెప్పర్ టర్మరిక్ మిల్క్ ఎలా ప్రిపేర్ చేసుకోవాలో చెప్తానండి. ఒక వెజల్ తీసుకోండి. ఇప్పుడు దాంట్లో 1 గ్లాస్ మిల్క్ పోసుకోండి. ఇక్కడ నేను ఫుల్ ఫ్యాట్ మిల్క్ తీసుకున్నానండి. సో దానికోసం హాఫ్ గ్లాస్ వాటర్ పోసుకున్నానండి. ఒకవేళ మీరు ఫ్యాట్లెస్ మిల్క్ యూజ్ చేస్తే 1/4 గ్లాస్ వాటర్ తీసుకోండి, సరిపోతుంది. ఇప్పుడు స్టవ్ ఆన్ చేసుకొని మీడియం ఫ్లేమ్లో పెట్టుకుని ఆ వెజిల్ స్టవ్ మీద పెట్టుకోండి. ఇప్పుడు 10 to 12 బ్లాక్ పెప్పర్ తీసుకొని కోర్స్గా క్రష్ చేసుకొని వేసుకోండి. కోర్స్గా క్రష్ చేసుకోండి, సరిపోతుంది, పౌడర్ ఫామ్లో అక్కర్లేదు. అలాగే చిటికెడు పసుపు వేసుకోండి. 1 స్పూన్ షుగర్ వేసుకోండి. ఇప్పుడు దాన్ని బాగా కలుపుకోండి. ఈ పాలని మీడియం ఫ్లేమ్లోనే బాయిల్ చేసుకోండి. ఎప్పుడైనా మీ పిల్లలు కోల్డ్ వల్ల సఫర్ అవుతూ నైట్ నిద్రపోవడానికి కష్టపడుతున్నప్పుడు వాళ్ళకి ఈ పాలని గోరువెచ్చగా పట్టించండి. అప్పుడు మీ పిల్లలకి బ్రీత్ బాగా అందుతుందండి, బాగా నిద్రపోతారు. పిల్లలు పెప్పర్లోని ఘాటుని ఇష్టపడరండి. సో దానికోసం 1 స్పూన్ నేను జూనియర్ హార్లిక్స్ తీసుకున్నానండి. జూనియర్ హార్లిక్సే కాదు, బూస్ట్, కాంప్లాన్, బోర్న్విటా ఏదైనా తీసుకోవచ్చండి. పెద్దవాళ్ళకైతే వితౌట్ హార్లిక్స్ ఇవ్వండి. ఇది గోరువెచ్చగానే పట్టించండి. చూడండి ఇలా బాగా బాయిల్ అవ్వాలి. ఇలా బాయిల్ అయిన తర్వాత స్టవ్ ఆఫ్ చేసుకొని ఒక గ్లాస్లోకి స్ట్రెయిన్ చేసుకోండి. ఎప్పుడైనా మీ పిల్లలు కోల్డ్ కాఫ్తో బాగా సఫర్ అవుతూ వామిట్స్ అయిపోతున్నప్పుడు ఈ మిల్క్ని పట్టించండి, త్వరగా రిజల్ట్ కనపడుతుంది. ఇప్పుడు ఆ పాలని ఇందాక హార్లిక్స్ వేసుకున్నాం కదా, ఆ గ్లాస్లో పోసుకొని బాగా కలుపుకోండి. ఇది నైట్ టైం పడుకునే ముందు ఇవ్వండి. పాలలోని గుణం మనకి నిద్ర పట్టడానికి బాగా హెల్ప్ అవుతాయండి. సో ఇలా బాగా కలుపుకోండి. బాగా కలుపుకుంటే మన పెప్పర్ టర్మరిక్ మిల్క్ రెడీ. చూడండి ఇలా ఉంది. ఇప్పుడు నేను మీకు తులసి జీరా వాటర్ ఎలా ప్రిపేర్ చేసుకోవాలో చెప్తానండి. ఒక వెజిల్ తీసుకోండి. దాంట్లో నేను ఇక్కడ 1 గ్లాస్ తీసుకున్నాను చూడండి. ఈ గ్లాస్తో 2 గ్లాస్ వాటర్ పోసుకోవాలండి. ఇది ఒకరికి సరిపడా ఎలా ప్రిపేర్ చేసుకోవాలో చెప్తున్నానండి. దీంట్లో గుప్పెడి తులసాకును తీసుకోవాలండి. ఇప్పుడు దాన్ని బాగా వాష్ చేసుకొని ఇందాకటి వెజిల్లో వేసుకోండి. అలాగే 1 స్పూన్ జీలకర్ర వేసుకోవాలండి. వేసుకొని బాగా కలుపుకోండి. ఇప్పుడు స్టవ్ ఆన్ చేసుకొని మీడియం ఫ్లేమ్లో పెట్టుకుని ఆ వెజిల్ స్టవ్ మీద పెట్టుకోండి. పెట్టుకొని దాన్ని ఒక ప్లేట్తో కవర్ చేసుకోండి. దీన్ని మీడియం ఫ్లేమ్లోనే బాయిల్ చేసుకోండి. ఇది మార్నింగ్ అండ్ ఈవినింగ్ 2 పూటలా తీసుకోవచ్చండి. చూడండి ఇలా వాటర్ కలర్ చేంజ్ అవ్వాలి. ఇందాక మనం 2 గ్లాస్ తీసుకున్నాం కదా, అది 1 గ్లాస్ అయ్యేంత వరకు బాయిల్ చేసుకోండి. ఇలా బాగా బాయిల్ అవ్వాలండి. బాయిల్ అయిన తర్వాత స్టవ్ ఆఫ్ చేసుకొని కొంచెం సేపు దాన్ని ప్లేట్తో కవర్ చేసుకోండి. ఒక 5 minutes అలా వదిలేయండి. తర్వాత దాన్ని ఒక గ్లాస్లోకి స్ట్రెయిన్ చేసుకోండి. ఇది మార్నింగ్ అండ్ ఈవినింగ్ 2 పూటలా తీసుకుంటే బాగా రిజల్ట్ కనపడుతుంది. ఇలాగే తీసుకున్న పర్వాలేదు, లేకపోతే కొంచెం హనీ అండ్ లెమన్ మిక్స్ చేసుకొని తాగొచ్చండి. ఇది పిల్లల నుంచి పెద్దవాళ్ళ వరకు ఎవరైనా తీసుకోవచ్చండి. మార్నింగ్ అండ్ ఈవినింగ్ 2 పూటలా తీసుకోండి. ఈ కోల్డ్ కాఫ్ టైంలో పిల్లలకి కోల్డ్ వాటర్ కానీ, బిస్కెట్స్ కానీ, చాక్లెట్స్ కానీ ఏమీ ఇవ్వదండి. నార్మల్ వాటర్ పట్టించండి, లేకపోతే గోరువెచ్చని నీళ్ళు పట్టించండి. ఈ టైంలో పిల్లల్ని బాగా నిద్రపోతేనే కోల్డ్ కాఫ్ తొందరగా తగ్గుతాయండి. ఇవాల్టి నా వీడియో మీకు బాగా హెల్ప్ అయిందని కోరుకుంటున్నానండి. మీకు మా వీడియో నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్.